สินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุนทะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศว่า ระยะนี้อากาศมีการเปลี่ยนแปลง มีหนาว มีร้อน และประการสำคัญมีฝุ่นละออง ต้องระมัดระวัง แต่ว่าตั้งแต่วามาถึงปัจจุบันนี้ ที่บริเวณวัดหนองตองใกล้เคียงบ่มีรายงานว่าฝนตก อากาศก็ดังที่กล่าว สำหรับอุณหภูมินั้นก็ 21 องศาตามปกติ พี่น้องศรัทธาสาธุชน ตะกี้ตุ๊เจ้าไอไป ไอไปก็ต้องขออภัยตวยเน่อ ก๋านไอดีก็ จะว่าบ่ดีก็ดึงบ่ดี เฮากึ๊ดว่ามันก็ดี มันเป๋นเรื่องของธรรมชาติ มันก็ดี เพราะสิ่งเหล่านี้มันจะเกิดขึ้นกับเฮาเวลาไหนเวลาใดมันบ่ได้ ตี้ว่าบ่ได้ก็คือเฮาบ่ได้ฮู้มัน เฮาฮู้เฮาก็คงห้ามมันได้ แต่ทุกอย่างก็ห้ามมันบ่ได้ เมื่อห้ามมันบ่ได้ มันก็เป๋นเรื่องธรรมชาติของมนุษย์ของสัตว์ตังหลายตี้มันเป๋นไปจะเนี้ย ฉะนั้นก็บ่ดีไปโขดไปเกลียดหยังหื้อมัน ดีไปตำหนิติเตียนมัน บางคนนี่ตั๋วไอแต๊ๆ นะ จังเหง้าเนาะ จังเหียไอตั๋วเก่านะ จังเหง้า กู้เตื้อยังบ่าไอ บ่าไอ ยังบ่าเดี่ยวนี้จังใบ้จังเหง้าหรอ ยังมาขายขี้หน้าหรอ บ่ได้ขายขี้หน้า บ่จะไปจังมัน ใจ้เรื่องใจ้ราว เซาะหาตุ๊กข์ใส่ตั๋ว แต่คอยแก้ไขและฮักษาอย่างเดียวนะ อันนี้ก็ตั้งแต่เป๋นหวัดเป๋นไอมาก็ฉันยากา น้ำฮ้อนกา ก็เอาตึงวันตุ๊กเวลา แต่ก็ยังว่าเนาะ มันหมดฤทธิ์มันแต๊ มันก็ต้องมีเจื้ออยู่ มันก็เลยไอ แต่ไข้บ่มี เนื้อตั๋วบ่ฮ้อน ไข้บ่มี แต่ก็ไออย่างเดียว เรื่องโรคภัยไข้เจ็บก็เป๋นเรื่องธรรมดาละ เก็บเขี้ยวซี่เนี่ย ได้เป๋นมาฮู้กี่วันแล้วนะ ฮ้อนเหมือนกั๋น หล่อนก็บ่หล่อน ออกก็บ่ออก เอาลิ้นเขาดันอย่างใดก็บ่ว่าจะหื้อ ถามว่าเจ็บก่อ ก็เจ็บ ถ้ากึ๊ดมันเจ็บ มันก็จะเจ็บ ถ้ากึ๊ดว่าบ่เจ็บ มันก็ดึงเจ็บนะ ก็เรียกว่ามันอยู่ตี้เฮากึ๊ด ตะวานี้กิ๋นข้าวงายแล้ว ก็ไปงานพระราชทานเพลิงศพ ตี้บ้านกิ่วแลหลวง เพราะก๋างคืนก็ไปเตสน์ไปละ เปิ้นนิมนต์ไปงานพระราชทานเพลิงตวย เพราะป้ออุ๊ยคนเนี้ยลูกเกยเปิ้นเป๋นสาธารณสุข บ่าเดี่ยวนี้ก็อยู่จังหวัดเจียงใหม่ เกยคุ้นเคยกั๋น เกยวางแผนกั๋น เมื่อไข้เลือดออกซ้ำฮ้าย เมื่อเปิ้นอยู่หางดงนี่ ไปประชุมกั๋นบ่อยตี้วัด เอาใต้กุฏินะ เถิง อสม. เกยทำงานร่วมกั๋นมา อันนี้ป้อเปิ้นเสีย นิมนต์เทศน์ นิมนต์ไปงานพระราชทานเพลิงก็ต้องไป จากนั้นมาญาติโยมตะวานี้ กิ๋นข้าวตอนแล้วก็ได้พบกับคุณหมอ ผอ.โรงพยาบาลหางดง แต่เปิ้นก็ไปทำงานตี้สาธารณสุขจังหวัดเชียงใหม่ ก็อู้เถิงเรื่องห้องไอซียู เครื่องมือการแพทย์ต่างๆ นานาเนี่ย ก็เหมือนดังตี้อาตมาภาพได้บอกได้กล่าวหื้อญาติหื้อโยมผู้ใจ๋บุญตังหลายฮับทราบ ก็ยังขาดปัจจัยนี้เป๋นจ๋ำนวนมากนะ ค่าเครื่องมือนี่ก็ประมาณเกือบจะ 3 ล้านก๋องบุญละ แต่อื่นๆ อีก 3-4 ล้านก๋องบุญ ฉะนั้นก็จะต้องหาช่องทาง เซาะหาสิ่งเหล่านี้ เอามาจ้วยเหลือยังผู้ป่วยหื้อได้ ก็ต้องอาศัยแรงศรัทธาของญาติของโยมทุกสารทิศ จ้วยกั๋นนะ เหมือนกับโยมตี้อาตมาภาพได้ประกาศไปก็มาจ้วยกั๋น อันนี้ก็ขอฝากไว้ในน้ำจิตน้ำใจ๋ของญาติของโยมตวยเน่อ ตุ๊เจ้าตั๋วนี้อาจจะอู้ตรงไปตรงมานะ เพราะทุกอย่างจริงคือจริง ไม่จริงคือก็ไม่จริง ของจริงก็ต้องอู้เป๋นจริง ของบ่จริงก็บ่ต้องมาอู้มาจ๋ากั๋น คนจริงเนี่ยเฮาชอบ คนบ่จริงโยมก็บ่ชอบ ต้องมาจุ ต้องมาจุ ต้องมาหลอก เอาเข้า เอาเข้า เอาเปิ้นไปเป๋นสัตว์ตวย ฉะนั้นญาติโยมก็อู้กั๋นตรงๆ อย่างใดอย่างใดก็ต๋าม ป้อออกแม่ออกวันตังหลาย วันเนี้ย 4 โมงป๋ายนี่นะ จะไปตี้พืชสวนโลกนะ อุทยานหลวงราชพฤกษ์ เพราะพระบรมสารีริกธาตุ และอรหันตธาตุของพระสารีบุตรโมคคัลลา ได้อัญเชิญหรืออาราธนามาประดิษฐานตี้หั้น เย็นวันนี้อาตมาภาพคณะสงฆ์ หางดง ดอยสะเก็ด สันป่าตอง จะไปเจริญพุทธมนต์ เจริญจิตภาวนา เวลาประมาณ6 โมงเย็น จ๋นเถิงเวลา1 ทุ่ม 1 ชั่วโมงเนี้ยต้องบริหารทุกสิ่งทุกอย่างหื้อพอดี ฉะนั้นดอยสะเก็ดสี่ต๋น หางดงสามต๋น และสันป่าตองอีกสามต๋นนะ ตุ๊เจ้าพระเณรตังหลาย นิมนต์นะครับ นิมนต์ครับ หันตุ๊เจ้าเณรไปก็บ่มาก ก็คงจะกึ๊ดว่ามันจะยุ่งจะยากเกี่ยวกับก๋านเข้าก๋านออก บ่ยุ่งบ่ยากหยังละครับ แต่ขอนุ่งห่มเป๋นระเบียบเรียบร้อยนะครับ นุ่งห่มเป๋นระเบียบเรียบร้อย ใส่ผ้าสีลาดไปซ้ำดี เอาปากั๋นไปเป๋นหมู่เป๋นคณะ จะขึ้นไปบนหอคำก็ได้ ไปตี้เจริญพุทธมนต์กั๋น หรือจะเวียนเตียนรอบนั้นก็ได้ หื้อภาพมันออกมางามๆ เบอร์นี้ขอบอกเจ้าหน้าตี้เน่อ ถ้าใผฟังนะ ตุ๊ลุงจะนำสวดแบบกำเมืองเนี่ยเน่อ เถิงวันในแบบสังโยคนะ แบบสังโยคกั๋น ก็เฮาเป๋นคนเมือง ต้องฮักษาประเพณีวัฒนธรรมภาษากำเมืองไว้ หื้อมันดังไปทั่วโลก เฮาจะสวดแบบปื๊นบ้านปื๊นเมืองเดีย พระคาถาบทสวดก็เหมือนเดียวกั๋น อาจจะคนละบทคนละต๋อนก็ได้นะ แต่ว่าด้านจิตใจ๋ทุกคนทุกต๋นนั้นน่ะ มุ่งถวายเป๋นพระพรชัยมงคล แด่องค์พระบาทสมเด็จพระเจ้าอยู่หัว พระมหาวชิรเกล้าเจ้าอยู่หัว เนื่องจากว่าพระองค์ก็มีพระชนมายุครบครบรอบนะ 72 พระพรรษา 72 ปี๋ ในปี๋เนี้ยนะ ในปี๋เนี้ย ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย โอกาสเวลาก็เหลือน้อยแล้วเน่อ เหลือน้อยละ ฮับทราบข่าวว่าปี้น้องประชาชนปากั๋นไปวันนึ่งหลายหมื่น ก็ดีอกดีใจ๋นะ หลายหมื่นคน แต่พระสงฆ์องค์เณรก็ติดสอบบาลีก็มี ติดสอบโรงเรียนก็มี ฉะนั้นครูบาอาจ๋ารย์สังฆมหาเถระ วันนี้ล่ะครับ ปากั๋นไปเวียนเตียนเนี่ย คณะสงฆ์อำเภอหางดงก็นัดกั๋นแล้วนะ อย่างใดบ่ฮู้เน่อ ฮู้ข่าวว่าต่างต๋นต่างไปกั๋นมาละ อย่างใดก็ต้องขอขอบใจ๋ ขออนุโมทนา ปูชาจะปูชนียานัง เอตมังคลมุตตมัง ก๋านบูชาสิ่งตี้ควรปู๋จานั้นเป๋นมงคลต่อชีวิต ท่านตังหลาย ก๋านแสดงออกซึ่งความเคารพบูชานั้น มีตางก๋าย ตางวาต๋า ตางด้านจิตใจ๋ ตางก๋ายนั้น บ่ว่าจะยืน จะเดิน จะนั่ง จะนอน หรือว่าจะประกอบกิจก๋านใดๆ ก็ต๋าม เมื่ออยู่ต่อหน้าสิ่งศักดิ์สิทธิ์ก็ดี ตี้เฮาเคารพนับถือ หรือบุคคลต้านตี้เฮาเคารพนับถือนั้น เฮาก็ต้องแสดงความเคารพในตั๋วของต้าน เช่นว่าต้านไปตี้อั้นตี้นี่เนาะ รูปเหมือนครูบาเจ้าศรีวิชัยก็ดี สารูปของพระพุทธเจ้าก็ดี พระสงฆ์องค์เจ้าก็ดี ครูบาอาจ๋ารย์ก็ดี เฮาก็ต้องแสดงอาก๋านในก๋านเคารพนอบน้อม ยกมือไหว้กราบกาอย่างกาเหล่านี้เป๋นต้น เหมือนกับเฮาจะไปกราบไปไหว้บูชาพระบรมสารีริกธาตุและอรหันตธาตุ ต้องน้อมก๋ายนะ หื้อถูกต้อง แล้วก็ตางวาจ๋าจะต้องอู้ต้องจ๋า ในสิ่งตี้ดี สิ่งตี้เป๋นมังคละ สิ่งตี้เป๋นมงคล เหมือนญาติเหมือนโยมจะไปปู๋จา ยังวัดธาตุ อรหันตธาตุก็ดี กำอู้กำจ๋าเป๋นสิ่งตี้สำคัญ อย่าหื้อมีจิตไปในตางอกุศลจิต มันจะมัวหมอง จะเศร้าหมอง เฮาเคารพ เอาปู๋จา หื้อจิตเฮาเนี่ยบริสุทธิ์ หื้อตั้งอยู่ในความเจื้ออันบริสุทธิ์ ตั้งอยู่ในความเลื่อมใสอันบริสุทธิ์ ตั้งหน้าตั้งต๋า บอกว่าต่อหน้าและลับหลัง เฮาปู๋จา นะ อย่างเฮาปู๋จาพระรัตนตรัยเนี่ย ก็นำเอาความดีของคุณแห่งพระพุทธ พระธรรม พระสงฆ์ ไปสวดไปสรรเสริญเหล่านี้เป๋นต้น เหมือนเฮานำกั๋นตะเกียะ แล้วก็ตั้งใจ๋นี่สำคัญ ตั้งใจ๋นี่ ถ้าเป๋นจาวพุทธ หื้อระนึกนึกเถิงกำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า นึกพระธรรมกำสอน บ่ดูหมิ่น แต่ว่าหื้อความเคารพ แล้วก็นบนอบ แม้แต่ตั้งใจ๋ เฮานึกเถิงครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า ป้อแม่ ผู้เฒ่าผู้แก่ ก็ขอหื้อนึกเถิงต้านตี้เปิ้นได้สั่งได้สอนเฮามา